คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียง จากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุพระพุทธศาสนาและจริยธรรม ส่งกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ยังมีวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ตางป้อกำนัน ป้อแขว่น ป้อแก่ ตลอดจ๋นสมภารเจ้าวัด ครูบาอาจ๋ารย์ ก็ได้เปิดหื้อพระสงฆ์องค์เณร ญาติโยมศรัทธาได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญพรต้อนรับญาติโยมตี้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเว็บไซต์สถานีมรดกธรรมของวัดวังสิงห์คำ ต๋อนนี้ก็มีแม่หมอมัทนา อำพันธ์ ก่ำลังฮับชม กราบไหว้สา เจริญปอนเจ้า โยมวิเชียร ชมภูป้อ ก็ก่ำลังเข้ามาฮับชมฮับฟัง ไหว้สาครับ เจริญปอนเน่อ แล้วก็ญาติโยมตี้ฟังตี้ชมก็กดแชร์ตวยเน่อ แม่หมอก็ดี โยมวิเชียรก็ดี กดแชร์เปื้อในกลุ่มเปื้อนๆ ญาติธรรม ก็จะได้ฮับฟังกั๋นอย่างทั่วถึง ก็ต้องขอประทานอภัย สุมาอภัย ครูบาอาจ๋ารย์ ตลอดจ๋นญาติโยมศรัทธาเน่อ ในช่วงนี้ก็มีศาสนกิจ มีกิจสงฆ์ ก็หลายหนาแน่น ตั้งแต่เมื่อวันตี้ 5 วันตี้ 5 ก็บ่ได้ปบได้ปะกับต้านตังหลาย วันตี้ 5 ก็มีก๋านสอบธรรมสนามหลวง แผนกธรรมศึกษาทั่วราชอาณาจักร ตุ๊ลุงหรืออาตมาภาพก็ต้องไปปฏิบัติหน้าตี้ ในฐานะ ในต๋ำแหน่งก๋านก็คือประธานกรรมก๋านดูแลควบคุมก๋านสอบ ตี้สนามโรงเรียน หรือว่าตี้โฮงเฮียนวัดวังสิงห์คำ ร่วมกับคณะสงฆ์ตำบลป่าแดด ก็ตั้งแต่เจ๊าตลอดวัน ตั้งแต่ 7 โมงเจ๊า ไปจ๋นเถิง 6 โมงเย็น 12-13 ชั่วโมง เมื่อวันตี้ 5 ตะวา ก็มีรายก๋านกิจตั้งแต่เจ๊า ตะวาเมื่อเจ๊าก็ไปงานบ้านใหม่โยม เสร็จจากงานบ้านใหม่ก็โยมเปิ้นมาถวายเพล มาทำบุญอายุตี้วัด ช่วงบ่ายก็ไปในเมือง ติดต่อกิจก๋านงานคณะสงฆ์ วันนี้ก็เช่นเดียวกั๋น หลังจากตี้ออกรายก๋านก็จะมีญาติโยมตี้เปิ้นได้โทรศัพท์มาแจ้งล็อกเวลาจะมาทำบุญ แล้วก็ในช่วงเมื่องายก็จะมีงานทำบุญบ้านใหม่ของโยมศรัทธาวัดเฮานี่ ช่วงบ่ายก็นั่งอุปัชฌาย์อุปสมบทตี้วัด เพราะนั้นก็บางวันก็อาจจะหาย แต่หายในนี้คือหายแต่ตั๋ว แต่เสียงยังบ่หาย ก็ต้องกราบขอบพระคุณต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ตี้ได้ดูแล แล้วก็ได้ดำเนินก๋านใจ๊เทปใจ๊หยังสืบออกอากาศแตนไป ก็ต้องขอสุมาอภัยกับญาติโยม เอฟซี แฟนรายก๋านตี้ได้ติดต๋ามมาตลอด ก็ขอขอบคุณตวย ก็ขอขอบคุณ ต๋อนนี้ก็ญาติโยมศรัทธาเข้ามาตางเฟซบุ๊กกั๋น โยมวรชัย กราบไหว้สาเจริญปอนเน่อ เข้ามาฮับชมฮับฟังกั๋น ก็เปื้อบ่หื้อเสียเวลาเนาะ ก็เดี๋ยวมีหยังเฮาก้อยมาอู้กั๋นตางต๊ายรายก๋าน ต๋อนนี้ก็ฟังน้ำฟังธรรมกั๋นเหียก่อน ธรรมก็ฮู้สึกจะขาดๆ หายๆ เนี่ยมันจะเป๋น บางวันอย่างวันเสาร์ก็ต้องเปลี่ยนเรื่อง วันพุธก็ต้องเปลี่ยนเรื่อง วันธรรมดาบางเตื้อก็บ่ได้อยู่ตวย เนื้อเรื่องก็เลยบ่ค่อยปะติดปะต่อกั๋น แต่ตุ๊ลุงก็จะพยายามอธิบายหรือว่าสรุปแต่ละต๋อนละต๋อนละต๋อน หื้อศรัทธาเฮาได้ฟังแล้วเข้าใจ๋ แล้วก็สามารถนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันตวย ในเรื่องของสุวรรณพรหมา เตสนาจบไปแล้ว จ๋ำนวนแปดผูกแปดต๋อนตวยกั๋น แปดกัณฑ์ ก็เรื่องราวก่ำลังดำเนินมาเถิงอย่างตี้วรกิตติกาได้เข้ามาฮับอาสา เปื้อตี้จะปราบปรามยักษ์ เพราะว่ายักษ์ตั๋วนี้แถลงเปตมา เป๋นคนมาเปื้อมาต๊าประลองแข่งเล่นหมากสกากับพญาเจ้าเมือง พญาเจ้าเมืองก็ป้ายก๊าน เมื่อก๊านก็จะเป๋นได้ยกบ้านยกเมืองหื้อเปิ้น ยักษ์ก็บอกบ้านเมืองกิ๋นบ่ได้ หรือถ้าจะกิ๋นกับพญาเจ้าเมืองคนเดียวก็จะอิ่มกำเดียว ก็เลยแถลงกลับก๋ายเปตเป๋นยักษ์ ข่มขู่ต่างๆ พญาเจ้าเมืองก็กั๋ว ยักษ์ได้ยื่นกำขาดหื้อจัดคนไปใส่กรงใส่หยังไว้ เปื้อหื้อยักษ์ได้กิ๋นตลอด จ๋นสุดท้ายพญาเจ้าเมืองได้ปกป่าวข่าวสาร หาผู้มีบุญ หาผู้ตี้มีฤทธิ์ เปื้อตี้จะมาปราบปรามยักษ์ต๋นนี้ ใผมาปราบก็บ่ได้ จ๋นสุดท้ายมาวรกิตติกาได้ทราบข่าว ก็มาฮับอาสาเปื้อตี้จะปราบปรามยักษ์ ในครั้งตี้แล้ว วรกิตติกามาปราบปรามยักษ์ ยิงธนูเข้าใส่ยักษ์ ซึ่งธนูอันนี้บ่เกยพลาด แต่ต๋อนนี้ยิงเข้าไปสู่ยักษ์ ปรากฏว่ายักษ์เอาวีวิเศษประจ๋ำก๋ายปัดไปหมด บ่ถูก เมื่อเป๋นจาอี้ ก็บ่สามารถอะหยังหื้อยักษ์ได้ จาวบ้านจาวเมืองหันก็ปากั๋นสบประมาทดูแควน วรกิตติกาก็เลยล่าถอยก่อน ถอยตั้งหลักก่อน ถอยไปตี้ไหน ก็ปิ๊กเข้าป่าเขาลำเนาไพรไป เปื้อตี้จะไปฝนวิชา ไปหาประสบก๋ารณ์ ฝึกฝนหื้อมันแกร่งขึ้นแหมหน้อย และต๋อนตี้แล้ว วรกิตติกาได้เข้าป่าไปแล้วไปปบไปปะใส่อาสรมป้อฤๅษี เมื่อไปปะป้อฤๅษี ก็สอบถามสารทุกข์สุขดิบ ความเป๋นอยู่ของป้อฤๅษี ป้อฤๅษีก็ได้บอกเรื่องราวต่างๆ หื้อก๋านเป๋นอยู่ต่างๆ ก็เหมือนดังเฮาเจ้าข้าต้านตังหลาย เวลาไปปบไปปะ ก็จะถามหากั๋นลอ เป๋นใดพ่อง อยู่สุขสบายก่อ เยียะก๋านหยังตี้ไหนเนาะ พออู้เข้าใจ๋กั๋น ถูกโล่งโป้งปอกั๋น ป้อฤๅษีก็บอกหื้อวรกิตติกา อยู่ตวยกั๋นหั้นก่อน บำเพ็งวิริยะบารมี บารมีธรรม ฝึกฝนหยังก่อน ป้อฤๅษีก็ถ่ายทอดวิชาต่างๆ หื้อ จ๋นได้ประมาณปี๋ป๋าย พอได้ปี๋ป๋าย วรกิตติกาก็หวนกึ๊ดเถิงเรื่องเดิม ใค่ไปดูแหมกำลอ ว่ายักษ์ยังอยู่ก่อ เป๋นจาใดก่อ ก็จะขอลาป้อฤๅษี เปื้อตี้จะไปรบไปผาบ หรือว่าไปปราบปรามยักษ์ต๋นนี้ เรื่องราวจักเป๋นจาใด เจิญสาธุชนญาติโยมตังหลายเน่อ ได้สดับรับฟังพระสัทธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมมา ในผูกตี้ 9 ต๋อนตี้ 1 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถา ภันเต นาสิอะหัง นานะนาจาปะเทระโต ปะคะระปัตตันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ อันจักหนุนเตื่อมตุ้ม ยกจากลุ่มไปบน สละก๋านต๋นมีอยู่สู่อาราม ฮับศีลงามพร้อมหน้า อยู่ท่าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตะถา ภันเต นาสิ ดังนี้เป๋นต้น ติดสืบสนตวยไป บัดนี้แด่เต๊อะ ตะถา ในกาละนั้นไส้ เจ้าหน่อไทยวรกิตติกา ก็มาจ๋าอำลาบอกเล่า เซิ่งต้านเจ้าฤๅษี ว่าข้าแด่เจ้าศีลดีบุญมาก ข้านี้หากมาเมินนาน อยู่ดงดานป่าไม้ นับอันได้ปี๋ปาย ใจ๋บ่หมายจักอยู่ ขอไปสู่เมืองหลัง ไปฮบยังยักษ์หยาบ อันข้าเกยผาบต่อโจร มาหลายหนก็ป้ายก๋าน บ่อาจต้านยักษ์ข้า ข้าผาถนาใคร่ได้ ยังวีโบกขรพรรษใหญ่ใบงาม แห่งยักษ์ดงรามปลายเพศ อันอยู่เขตปาราณสี เจ้าศีลดีผู้เฒ่า ฟังกำเล่าขีญา ยินขุนนาบ่น้อย จึงกล่าวถ้อยจะถาม ว่าอ้ายยักษ์ปุ่มลามดงไพร เป๋นสันใดนั้นไส้ จึงใคร่ได้วิมาน จุ่งไขปันกล่าวอู้ หื้อได้ฮู้ต๋ามมีแด่เต๊อะ ว่าอั้นแล้วเจ้าหน่อแก้ววรกิตติกา ก็ไขขีญาบอกเล่า เซิ่งต้านเจ้าทรงธรรม ว่าอ้ายยักษ์ดงดำนั้นไส้ มันมีวีไว้วิเศษ กั๋นคืนสู่เขตแถมหน จักไปผจญผาบสู้ หื้อได้ฮู้เป๋นต๋าย ย้อนยักษ์พรายใจ๋หยาบ มากั๋นกาบกิ๋นคน วันละหนบ่ขาด ปอวินาศฉิบหาย คนญิงจายใหญ่น้อย ยินต๋ามก้อยหมองขี ตั๋วปุรีใหญ่กว้าง ใผบ่อ้างเจยบาน เจ้าทรงญาณวิเศษ จบเสียงเปตตังสาม ฟังกำงามกล่าวจี๊ ก็หันแม่นตี้กองธรรม จึงไขกำบอกเล่า ว่าแม่นเจ้าหน่อเนาบุญมี จักขายหนีกล้าพรากลาละจากเฮาไป ก็ต๋ามใจ๋แห่งเจ้าเฮานี้เล่า จักปั๋นสอนมนต์ญาณ วิเศษสาตราเปตคาถา แล้วไขขีญาบอกเล่า ว่าแม่นเจ้าหน่อเนาใคร่ได้ยังหวีนั้นไว้บ่ยาก หื้อเอาน้ำเผิ้งบ่มากนำมา แล้วเสกคาถาเข้าใส่ แล้วหวีใหญ่ใบงาม จักมาต๋ามอากาศ แล้วมันจักหยาดลงสู่กิ๋นน้ำเผิ้งอยู่บัดเดี่ยว เจ้าจุ่งเร็วไววาด เอาฝ้ายดำขาดสามเส้น มามัดเก๊นเอาหวี อันทรงฤทธีนั้นใส่ จักสมใฝ่จุประก๋านแลนา ตี้นั้นเจ้าวรกิตติกา ก็นำบุปผาดอกไม้มาวางไว้เหนือขัน นำมาปั๋นจิ่มไกร ยอเก๋ณฑ์พระตี้ไหว้ละสี ไขกำดีกล่าวถ้อยว่า ข้าหมออ่อนน้อย ขอสุมากำได้นาหยาบกล้า อันถ้อยจ๊าหากหล่อนมี กายะวาจีหม่นเศร้า มโนเล่ามัวดำ อย่าเป๋นกรรมฮ้ายโหด ขอได้โผดคุณนาแด่เต๊อะนา ตี้นั้นเจ้าละสีก็ไขกำดีกล่าวถ้อย ว่าข้าหม่อนน้อยขอสุมากำได้นา กำได้นาหยาบจ๊า อันถ้อยกล้าหากหล่อนมี กายะวจี กายะวจีหม่นเศร้า มโนเล่ามัวดำ อย่าเป๋นกรรมมา อย่าเป๋นกรรมร้ายโหด ขอได้โผดคุณนาแด่เต๊อะ ตี้นั้นเจ้าละสีก็ไขกำดีกล่าวถ้อย ว่าเจ้าว่า กล่าวถ้อยว่า ว่าดูราเจ้าหน่อน้อยบุญนากำนานาหม่นเศร้า ป้อนี้เล่าบ่ร้อนหัน แม่นมีข้อวางปันปงขาด อันเจ้าน้อยนาฏจักไป สู่เวียงใจ๋ไปนา สอดดันป่าดงนา สัตว์นานากระหยาบ อย่ากั๋นกาบราวี มีฤทธีเรืองราบ แป๊ยักษ์ผาบอธรรม ได้แต้นคำเป๋นใหญ่ ผาบเสียงไขว้จุมปูแด่เต๊อะ กั๋นว่าเจ้าราศี กล่าวแล้วเจ้าหน่อแก้ววรกิตติกา ก็ยอมือสาก้มกล่าวครบรอบเล่าสามตี้ แล้วก็ถอยหนี ลาพรากออกไปจากคูหา ดันดงนาป่ากว้าง เลาะเลียบข้างดอยจันทน์ 15 วันบ่เศษ ก็รอดสู่เขตปาราณสี เจ้าบุญมีบ่จ๊า จะเพาะหน้าไปสู่ยังตี้อยู่เวียงใจ๋ โผดขึ้นไปผาสาทแห่งต้าวราชราชา ยอมือสาก้มกล่าวไหว้ต้าวเจ้าปุเรง ต้าวปาราณสียศอาจก็โอกาสจะถามว่า ดูราจายรามหนุ่มน้อยเจ้าใฝ่หอยสังจา จึงพดมาจิ่มไกล มาน้อมไหว้นมัสก๋านเจ้ากุมารน้อยนาฏ กันเต๊าราชถาม แสร้งไขกำงามบ่จ๊า ว่าตั๋วแห่งข้า ม่อนน้อยได้ยินถ้อยขีญา อันเสนาปกเป่า ว่าแม่นคนเฒ่าเฒ่าญิงจาย ไพร่ผาบยักษ์พรายเผตกล้าต๋น เจ้าฟ้าผาบปารา จักยกธิดายอดสอยเป๋นกู้หอยเมียแป๋ง อันยักษ์ปากแดงบาปกล้าสัง มาคาบคว้ากิ๋นคน มันอยู่หนแห่งห้องติดสะต้องแดนใด ขอจะไขกล่าวอู้หื้อข้าฮู้ต๋ามมีแด่เต๊อะ ตี้นั้นต๋นเต้าเจ้าห่อใจ๋ ก็จี้มือไปสุดศอก ใค่จะบอกต๋ามไร้ ว่ายักษ์ผีพรายบาปใบ้ อยู่ป่าไม้ดงไพร ในไพรสนมากิ๋นคนค่ำเจ๊า บ่ขาดเล่าสักวัน ตั๋วแห่งมันองอาจสูงขนาดเป้าตาน ใจ๋มันหันหลาก หลายหลากฤทธีมาก นำนากิ๋นประจาไพร่ไต ปอจักเสียงไขว่ ตังเมืองเยียะหื้อเคืองหลายแหล่ คนหนุ่มแก่เคืองขี เสียงดนตรีเปียพาดดัก เสียงขาดเย็นบอย ปานดั่งปอยอันห่าง เมืองใหญ่กว้างมองได้ ไพร่ไตหลายใหญ่น้อย ยินต่ำก้อยมองขี พ่องก็หนีพรากหน้าไปอยู่ป่าดงไพร พ่องหนีไปต่างเตศอยู่ประเทศแดนไกล ย้อนกลัวภัยยักษ์หยาบจักกันกาบต๋นต๋าย คนญิงจายน้อยใหญ่บ่เตียวไต่ไปมา ละเกหาเปล่าว่างเป๋นเมืองห่าง มองผ่านหาสำราญบ่ได้ เจ้าหน่อไท้บุญหนาจักอาสา รบหาบกับยักษ์หยาบดงตัน หากเจ้าพันผาบได้ ยักษ์บาปใบ้เป๋นผีโขงปุรีนั้น เฮาจักยกหื้อเจ้าบัดเดี่ยว ยังจะเหลียวต้านต่อว่าจักยกนางน้อยหน่อราชธิดา ลูกพญามวลหมู่อันมีอยู่ปารา ในเขตสีมาแห่งข้าอยู่ถ้วนนาปุรี เป๋นญิงดีจุผู้พราหมณีอยู่จุคนคนแลนา ตังสุตั๋ว ส่วนเจ้าวรกิตติกาหน่อเนา ฟังเต้าเจ้าไขปาน มีใจ๋มันจื้นจ้อย จึงกล่าวถ้อยทูลสาร ว่าข้าแด่ผู้บานเจ้าฟ้า ตั๋วแห่งข้ามาไก๋ บ่มีใผเป๋นกู้กั๋นได้หมู่โยธา ตังเสนาอำมาตย์เสนาอาจกล้า จักไปฆ่าพงพายหื้อมันต๋ายบ่ไหว แล้วข้าไท้ยังขอ น้ำเผิ้งปอเต๋มหม้อเปื้อจักเอา น้ำเผิ้งเต๋มหม้อเอาฝ้ายขาวดำต่อหมอกยาววา ขอหื้อได้มาครบไขว้เต้ายศใหญ่ปาราณสี เจ้าบุญมีโอกาสจึงถ้อยวาดกำไปว่า ดูราเจ้าสายใจ๋หนุ่มเนา อันโยธากล้านั้นไส้ เฮามีไว้เหลือหลาย ต๋ามใจ๋หมายมักใฝ่ น้ำเผิ้งใสองค์ไห ฝ้ายคำใหม่บ่เว้น หอมสามเส้นยาวา จักดังดาแต่งห่างตั้งม้าจ๊างวางไป เถิงยามในผู้เจ้าจักหื้อเก๊าเสนา หื้อเข้ามาพร้อมหน้ากั๋น ต๋นเจ้าฟ้าหอใจ๋ ได้จะใค่เมี้ยนขาด ก็หื้ออำมาตย์ตังต๋น ห้างรีป๋นมวลหมู่ พร้อมหน้าอยู่บัดเดี่ยว อำมาตย์เร็วแต่งห่างยังม้าจ๊างดังดา อย่าตั้งปืนยัดละหน้าไม้ อย่าหล่อไวเอาไปเต้าหอใจ๋ ยศอาจก็หื้อเจ้าน้อยนาฏวรกิตติกา ได้เศร้าสายังหย่อนตี้ในบ่อนหอจันทร์ก็มีหั้นแลนา ปุณณติวะเส กั๋นวันลุนรุ่งเจ๊า เต้าเป๋นเจ้าหอใจ๋ ก็หื้อเสนาในผู้ใหญ่เอาค้อนไหกองหลวง หื้อคนปั้นป่วงมวลหมู่ ได้ขวาดฮู้สัญญาว่า วันนี้นาจักผาบยักษ์กล้าหยาบพงไพร ส่วนโยธาหลายอาจกล้าเข้ามาพร้อมหน้าลานหลวงเต๋มหอโขงใหญ่หลวงกว้าง หมู่ม้าจ๊างใหญ่หยาดโยธาอาจหลายลำ เต๋มสนามจุดาวต๋นต้านเต้าปาราณสีหันโยธามีอันหมื่นมีใจ๋จื้นเจยบาน กั๋นว่าโยธาหารพร้อมแล้ว เต้าต๋นแก้วปาราณสีก็ขึ้นขี่หัตถีตั๋วกล้า ส่วนเจ้าน้อยนาฏบุญนา ก็ไกล่กล้าขี่จ๊าง ตั๋วเอกอ้างมงคลจุมรีบป๋นแวดล้อม แห่แหนอ้อมตวยไป จุมจ๊างใจ๋ฮ้องแสน ม้าเต้นแล่นเป๋นสาย โยธาหลายโห่ฮ้องสนั่นก้องดินดาน เต้าผู้บานธิราชและเจ้าน้อยนาฏวรกิตติกา นำโยธามวลหมู่จากตี้อยู่เวียงใจ๋ เปื้อจักไปรบผาบกับยักษ์หยาบดงตาล ก็มีหั้นแลนา อันว่าเจ้าวรกิตติกาหนุ่มเนากับเต้าเจ้าปาราณสี นำโยธามีมวลหมู่เข้ามาสู่ดงนา ฮิมดอยผาถ้ำกว้าง อันยักษ์อยู่สร้างปายใน บ่ไกลไก๋แต๊โสด ได้ 1 โยชน์กะนะนา เจ้าวรกิตติกาหนุ่มเนา ก็ตานเล่าไขกำ บอกเจ้าหอคำยศอาจว่า จุ่งหื้ออำมาตย์โยธา ตังเสนามวลหมู่จอดยั้งอยู่รอท่า ตั๋วแห่งข้าคนเดียวจักรีบเร็วไปสู่ยังตี้อยู่ปากถ้ำ บ่เมินล้ำจักคืนมา กั๋นเจ้าจ๋าเมี้ยนขาดต๋นเต้าราชปาราณสี ก็หื้อโยธามีมวลหมู่จอดยั้งอยู่เป๋นสาย ตั้งญาติยายเป๋นต๋า พกอยู่ท่าเล็งดู ส่วนเจ้าบุญจูยอดซอย กั๋นกล่าวถ้อยไขปัน ก็รีบเร็วปานบ่จ๊า เตียวเข้าป่าดงเขียว ไปคนเดียวบ่จอด ต่อเต้ารอดคูหา เจ้าบุญนาน้อยนาฏ ก็ว่าถ้อยวาดอธิษฐาน ว่าแม่นสมปานแห่งข้า บ่ตกกว่าหายหนี ปารมีจัดแล้ว บ่กลาดแคล้วหายโหน ขอหื้อมนต์วิเศษ สาตรเปตคาถา อันได้เฮียนมาแต่เก๊า จากต้านเจ้าป้อฤๅษี นำเอาหวีโบกขรพรรดิมาหื้อ ข้ามัดต๋ามรายผาบแป๊พรายเพศกล้า อันหน่อลาอธิษฐาน ก็เอาน้ำเผิ้งหวานหม้อใหญ่ เสกมนต์ใส่ลงไป รีบเร็วไววางไว้ตี้จิ่มไกลคูหา บ่เมินนา ใจ๊จะแหงนผ่อฟ้าไปบน เป๋นดังมีฝนเมฆฟ้าจักตกกว่าดินดาน ลมแฮงปานปะปึ้ง แล้วเป่งลึ้งหายไป ยะถา และมีเมื่อใดดังอันตะตา ในกาละนั้นไส้ โดยเตจะมนต์ใหญ่เจียงคาน ก็บันดาลบ่จ๊านำเอาหวีของยักษ์กล้าโผดโบก เอาหวียักษ์กล้าโบกขรพรรดิ ได้บินลัดมาสู่ยังตี้อยู่แดนดิน เปื้อมากิ๋นน้ำเผิ้ง เจ้าจึงเนิ่งเร็วปาน เอาฝ้ายหว่านมัดไว้ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ปู่ยักษ์เฒ่าหลับอยู่ไปตันฮู้คิงต๋น ก๋านต้องมนต์วิเศษ ปู่ยักษ์เพศดงรี ก็ฮู้ว่าหวีมันหาย สะดุ้งหลายลุกขึ้น เอาตี๋นตั้งปื๊นคูหา รีบไกลกล้าเตียวไต่ ก๋ำค้อนใหญ่เหลือล้ำ ออกจากถ้ำเตียวหน ออกเป๋นคนเขี้ยวงง ตั๋วสูงโยงหลังกอง หลังก็มีผมหงอเหม็นนาสาบ อ้าปากงาบงาบ ปุนกลัว ต้านดังหัวยาวเยือก ต๋ามันเหลือกสันลาน มันโงนงานโขดไหม้ หันเจ้าหน่อไท้บุญมี มัดเอาหวีมันอยู่ จึงเข้ามาสู่บ่จ๊า ฮ้องเอิ้นด่าเสียงดังว่า มึงนี้สังจ๊าถอย ตั๋วมึงน้อยเหลือประมาณ สังใจ๋หาญอวดกล้า เยียะถอยจ๊าถือดี มาลักหวีแก้วกู้ มึงอย่าอยู่เป๋นคน ยักษ์ต๋ามนถอยไร้ ก๋ำเอาไม้บั่นขว้าง ออกจากถ้ำมาหา เจ้าบุญนาหลบหลีก ไม้เว้นฝีก ไกรวอยฟาด ฟาดใส่ดอยแตกอา ยักษ์บาปกล้าดงนา แล่นเข้ามาจิ่มไกร ยกต้อนไม้เข้าฟาด เจ้าน้อยนาฏหลบตัน ค้อนแห่งมันยักษ์ใหญ่ ลวดถูกใส่ดอยหิน ผืนแผ่นดินสนั่น หินผาลั่นตูมตาม ยักษ์ปูมหลามกล้าหยาบ รีบถอดดาบดังดา เจ้าวรกิตติกา บ่จ๊าก็มาถอดดาบกล้าดาฟัน ดาบโจมกั๋นทิ้งท่อง บ่ถูกต้องคนใด ต่างเร็วไวเจิงดาบ ต่างรบผาบผจญ คนต่อคนผาบสู้ บ่ห่อนฮู้ถอยหนี ยักษ์ดงรีหิวหอด กำมาฮอดเถิงต๋น มันถอยหน มาข้องใส่หินก้อนใหญ่บัดเดี่ยว ตกลงเหวบ่จ๊า ยักษ์บาปกล้าพงไพร ก็เลยต๋ายมวยม้าง หน้าถ้ำกว้างดงรี ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้เก้า ก็บังคมสมเร็จเสด็จ ก็ได้สดับฮับฟังธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องสุวรรณพรหมา จบกั๋นไปแหมต๋อนนึ่ง ก็ขอโป๋งไว้เต้าอี้ก่อน เนื่องจากเวลาก็เหลือแถบน้อยเดียว ก็เดี๋ยวเฮาก็จะได้อู้ได้จ๋าประสานหน้าไมค์กั๋น โอ้ วันนี้ตังเฟซบุ๊ก ตะกี้ต้องขอสุมาเน่อ ตุ๊ลุงย้ายช่อง แม่หมอ แม่หมอมัทนา กับใผโยมตังหลายตะกี้ มีอยู่สามช่อง ก็เลยว่า เอ๊ะ มันหยังยุกอยู่ตี้เก่า เลยปรับเข้ามาตี้เฟซบุ๊กแหมช่อง ถ้าอย่าตวยบ่ตัน ครูบาอาจ๋ารย์ก็เข้ามาหลาย เพราะว่าช่วงตังเฟซบุ๊กนี่ ผู้ตี้เป๋นแฟน เปิ้นฮ้องว่าเป๋นหยังก็เปื้อนกั๋น จะนักเข้าเถิงบ่อย แต่ถ้าไปตี้เพจวัดบางท่านยังบ่ฮู้เตื้อ ก็จะสลับไปสลับมาเน่อ ถ้าตังเพจคนเข้าเถิงได้ก็จะจัดตังเพจปู้น ฟังตังใดก็ได้ ตังวิทยุก็ดี ตังเฟซบุ๊กก็ได้เน่อ หลายท่านหลายคน ตี้เป๋นภาษาอังกฤษ ต้องขอสุมาอภัย มันอ่านบ่ได้ จะอ่านไปก็กั๋วมันบ่ถูกนะ ตุ๊ลุงเลยบ่กล้าอ่าน มันมีเข้ามา อะหยังนะ ณัฐกิจกับณัฐ อ่านบ่ถูกเลยบ่กล้าอ่าน ก็ไม่เป๋นไร ถือว่าเข้ามาฮ่วม ถ้าเป๋นไปได้ ถ้าเมตตาก็พิมพ์คอมเมนต์จื้อตังลุ่มเข้ามากำ จะได้อนุโมทนา บันทึกไว้ในเฟซบุ๊ก วันใดวันนึ่งเข้ามาผ่อกั๋น ก็ต้อนฮับทุกท่านเน่อ ท่านตี้เข้ามาก็ ตังเฟซบุ๊กก็ดี ตังวิทยุก็ต๋าม ก็ติดต๋ามกั๋นไป ทุกวันทุกเจ๊า เวลา 6 โมงป๋ายสักหน่อยเถิง 7 โมงเน่อ ปะกั๋นในรายก๋านมรดกธรรมกำเมือง จากตุ๊ลุงในวัง อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ เป๋นผู้ดำเนินรายก๋าน โดยหลักๆ ก็อยู่ตางสถานีวิทยุ ส่วนตางเฟซบุ๊กนั้นก็ได้ไลฟ์ไปหื้อญาติโยมตางไก๋ได้ฟังตวย เรื่องราวของสุวรรณพรหมาตี้ได้เตสน์เตสนาจบลงไปแถมผูกแถมต๋อนนั้น ก็ได้กล่าวเถิงหลังจากตี้วรกิตติกา มาสู้รบปรบมือกับฮับอาสาปราบยักษ์ตี้มาราวีเมืองปาราณสี ในคราวครั้งแรก ปรากฏว่าป้ายก๊าน เพราะวิชาความฮู้ยังบ่ปอ ก็เลยถอยก่อน ถอยร่นไปตั้งหลัก อันเนี้ยญาติโยมตังหลาย ถ้าเป๋นคติธรรมก็คือ อะหยังก็ต๋ามตี้เฮา แม่หมอตวยมาปะอยู่หั้น ตะกี้อยู่ตางเพจปู้น เดี๋ยวแวบมาตางเพจเนาะแม่หมอเนาะ อะหยังก็ต๋ามตี้เฮาฮู้ว่ามันไปบ่ได้ จะไปฝืน ต้องมีก๋านปรับกลยุทธ์ บ่ว่าจะเป๋นก๋านปฏิบัติหน้าตี้ ตางด้านหน้าตี้ก็ดี ตางก๋านตางงานก็ต๋าม ต้องมีก๋านปรับปรุงตลอด ไปดึไปดึงอยู่ตี้เดียวนั้นพัง อย่างอันเนี้ย วรกิตติกาในต๋อนแรก ถ้าหากว่ายังดื้อดึงอยู่ รับรองเป๋นอาหารของยักษ์ไปแน่ แต่ต๋อนนี้เปิ้นก็เลย โอ้ เปิ้นมีอันนั้น กลเม็ดเบ็ดพายนัก เฮาต้องไปหาวิธีก๋าน ไปตั้งตั๋ว ตั้งตั๋วหื้อก่อน จากนั้นก็เข้าป่าไปปะป้อฤๅษี ก็ไปอู้ไปจ๋าป้อฤๅษี หื้อป้อฤๅษีก็ฮับทราบปัญหาแล้วก็จ้วยแก้ปัญหา และแนะนำวิธีบอก โอ้ ถ้าต้านเจ้าใค่ได้วี ใค่ได้พัด หื้อไปเซาะน้ำเผิ้งเน่อ เซาะน้ำเผิ้งมา เอาใส่หม้อใส่หยังนักๆ เอาไปตั้งใก้ๆ หล่อ แล้วก็เซาะฝ้าย เอาเป๋นจุบจุ่มไว้ตี้ในน้ำเผิ้งหั้นน่ะ แล้วก็ฮ่ำฮิฮ่ำไฮไป วีเนี่ยมันจะมา วรกิตติกาฮู้ อ่ะก็ดีใจ๋ ก็เลยปิ๊กมาสู่เมืองปาราณสีในรอบตี้สอง ขึ้นไปกราบทูลป้อพญาปาราณสี แล้วก็แจ้งความประสงค์ ขออย่างอั้นอย่างอั้นอย่างอั้นเน่อ เตรียมของนี้นี้นี้ไว้ ป้อพญาก็ตวยใจ๋ ในต๋อนนี้ได้ปากั๋นไป ตี้จะไปรบไปผาบยักษ์แหมรอบนึ่ง พอไปใก้จะเถิง ฮู้ว่ายักษ์อยู่ตี้ถ้ำ วรกิตติกาก็บอกหื้อป้อพญาปาราณสีกับเหล่าขุนเสนาอำมาตย์พักยั้งอยู่ตี้หั้น ส่วนตั๋วเก่าก็ปลีกไปทำพิธี โดยเอาน้ำเผิ้งใส่ในหม้อในไหไว้ เอาฝ้ายเอาหยังใส่ แล้วก็ตั้งจิตอธิษฐาน น้อมรำลึกเถิงครูบาอาจ๋ารย์ คุณพระพุทธ พระธรรม พระสงฆ์ เตปาอาฮักษ์ ตลอดจ๋นบุญญาบารมีของป้อฤๅษีนะ แล้วก็ว่ากำคาถาอาคมอย่างเวทมนต์ตี้ป้อฤๅษีได้พร่ำสอน วีหรือว่าพัดของยักษ์ก็ล่องลอยมาแต๊ ล่องลอยมา พอมาเถิงมาจุ่มอยู่ตี้น้ำเผิ้ง วรกิตติกาก็เอาฝ้ายนั้นน่ะมัดไว้ ยักษ์ตื่นขึ้นมา โห วีกูไปตางใด ผ่อไปผ่อมา ขึ้นยืนจงกงผ่อตรวจต๋า โอ้ เป๋นว่าบัลละอ่อนน้อยนี่โล มาเอาวีกูไป ตืบตี๋นกำปะปึ้ง สนั่นทึ่นตึ้มๆ เหมือนว่าแผ่นดินไหวนั่นน่ะ หันฮู้ ก็เลยจะมาเอาคืน จะได้คืน หรือบ่ได้คืนจะใด จะรบจะผาบกั๋นไปเมินกับเมิน ก้อยติดต๋ามฮับฟังกั๋นในต๋อนต่อไป สุวรรณพรหมาในผูกตี้ 9 ค้างแหมน้อยจะจบ วันพูกก็จะขึ้นผูก 9 และลวดต่อผูก 10 ก็โป่งไว้เต้าอี้ก่อน อย่างตี้ตุ๊ลุงบอกตะเกียะเนาะ อะหยังก็ต๋ามตี้มันบ่ได้จะไปฝืน ต้องไปหาวิชา หาวิธี หาตางแก้ และปัญหาทุกอย่างตี้มันเกิดขึ้นในปัจจุบันเนี่ย บางคน โอ้ แก้ปัญหาบ่ตก ไปฆ่าตั๋วต๋าย ไปเยียะอันนั้นไปทำอันนี้ แก้ปัญหาบ่ตก จะไปเยียะเนาะ ก้อยๆ แก้ไป ปัญหาทุกอย่างมีตางแก้ อย่างตี้เฮาดูข่าวดูข่าวน่ะ บางท่านบางคน บางคน โอ้ ไปเยียะอะหยังก็ก่อกรรมกระตำเวร ฆ่าตั๋วต๋ายพ่อง หรือวิตกจริต ไปขู่ไปหยังกั๋นเนี่ย ตี้มันเป๋นข่าวตึงวันตึงวันเนี่ย ลองก้อยๆ เนาะ ขอเมตต๋าฝากไว้ ลองใจ๊ปัญญา บ่ว่าจะเป๋นก๋านบริหาร บ่ว่าจะเป๋นงานต่างๆ ก้อยๆ แก้ไขสถานการณ์ไป มีผู้ฮู้ เข้าหาผู้ฮู้ เปิ้นจะได้อู้ได้จ๋า หรือหน่วยงานราชก๋านก็มีปะเลอะบ่าเดี่ยว มันต้องได้ตี้นึ่ง ถ้าเฮามีความเพียรพยายามนะ อันเนี้ยเหมือนอย่างวรกิตติกาเนี่ย ครั้งแรกฮู้ตั๋วว่าเอาบ่ไหว รบบ่ได้ ถ้าขืนฝ่าฝืนไปก๊านแน่ ก็ถอย ถอยไปฝนผญาปัญญา ไปหาวิชาก่อน ต๋อนนี้รอบนี้ปิ๊กมา ก็คงจะสำเร็จ เพราะต๋อนนี้เอาวีวิเศษของพญายักษ์มาละ เมื่อยักษ์บ่มีวีวิเศษ มันก็ต้องก๊าน อันนี้ก็ก้อยติดต๋ามฟังกั๋นไปเน่อ วันนี้ก่อนตี้จะได้อู้จ๋าภาษาหน้าไมค์ ก็ขออนุโมทนาบุญขอบคุณเน่อ วันตี้ 4 ตี้ผ่านมา ตุ๊ลุงบอกบุญด่วนไปตางคลื่น 96 บุญด่วนหยัง บุญด่วนถวายเพลสอบธรรมสนามหลวง ของนักเรียนถวายเพลพระเจ้าพระสงฆ์ตี้เปิ้นมาคุมสอบ ก็ได้รับเมตต๋าจากญาติโยมเป๋นอย่างดียิ่ง ก็ต้องขออนุโมทนาบุญขอบคุณตวย แล้วก็ในส่วนของก๋านรวบรวมระดมทุนตี้เฮาจะปิดทองรูปเหมือนหลวงป้อครูบาอาจ๋ารย์ ตลอดจ๋นหลวงป้อพระเจ้าตันใจ๋ ต๋อนนี้ก็มีญาติโยมเฮาก็เข้ามาฮ่วมมาฮอมกั๋นเรื่อยๆ ขอบคุณโยมแม่พันนี ศิลาน้อยเน่อ วันนั้นก็เข้ามาตวยลูก มาร่วมโมทนาบุญตวยกั๋น โยมแม่พันนี ศิลาน้อย แม่ริม แม่สา ได้มาร่วมโมทนาบุญปิดทองพระเจ้า 300 บาท ขอบคุณโยมแม่ปราณี พยัคฆ์ไคหพลเน่อ ตะวาได้เอาของโปรด แล้วก็ได้เอาปัจจัยส่วนนึ่งก็คือร่วมปิดทองพระ 1,000 บาท แถมส่วนนึ่งก็คือร่วมถวายภัตตาหารเพลพระเจ้าพระสงฆ์และกรรมการควบคุมการสอบตี้ผ่านมาแหม 500 บาท ขออนุโมทนาบุญขอบคุณตวย หลายท่านหลายคนก็ทยอยกั๋นมาเรื่อยๆ ในส่วนของก๋านปิดคำพระเจ้าเน่อ ก็ขอบคุณตวย ยังมีเวลาฮอมกั๋นไปเรื่อยๆ แล้วก็ วันนี้ก็แจ้งข่าวสารงานบุญหื้อญาติโยมศรัทธาเน่อ ก็เป๋นประจ๋ำกู้ปี๋ 4-5 ปี๋มาละ ตี้ตุ๊ลุงได้บอกญาติโยมศรัทธา เจิญศรัทธา อันนี้ก็เช่นเดียวกั๋นเน่อ สุดแล้วแต่ผู้มีเจตนาบุญ ปี๋ใหม่ปี๋นี้ก็คงจะเข้าสู่ภาวะเกือบนะ เกือบจะปกติ แต่ว่าเฮาจะมาเล่นหนัวกั๋น ม่วนงันสันเล้ากั๋นอย่างก่อนคงจะบ่ได้เตื้อ แต่พิธีกรรมต่างๆ นั้นก็คงจะมีขึ้น ตานขันข้าวขันน้ำ เจดีย์ทราย ตานไม้ก๊ำ เข้าวัดฟังธรรม ส่งน้ำพระคงจะมีอยู่ แต่เล่นน้ำเล่นท่านี้ยังบ่แน่เตื้อเน่อ เปิ้นยังประกาศเตื้อ อันนี้ก็หันเปิ้นบอกว่ากิจกรรมปี๋แล้วนี่เงียบปิ๊ง ลอยกระทงก็เกือบๆ ไป ปี๋นี้ก็คงจะเข้าปกติ อู้เถิงปี๋ใหม่ หลังๆ 4-5 ปี๋มานี้ ตุ๊ลุงก็ได้ทำเป๋น จัดสร้างจัดทำไม้ก๊ำไม้สลี เปื้อหื้ออี่ป้ออี่แม่ ป้ออุ๊ยแม่ป้าเฮาได้ปู๋โจมปู๋จากำสลี เปื้ออำนวยความสะดวกเน่อ ไม่ได้บังคับนะ สุดแล้วแต่ใผมี ใผจะเป๋นเจ้าภาพ ก็ปู๋จาสั่งจองได้ กู้ปี๋เป๋นไม้ก๊ำหลวงนะ บ่ใจ้ไม้ก๊ำน้อย ไม้ก๊ำสลี ตกแต่งอย่างดีน่ะ ปู๋จาเล่มละ 500 บาท 500 บาท กู้ปี๋ก็เนี่ย ปี๋ก่อนก็เตี้ย ปี๋บ่าเดี่ยวก็เตี้ย อะหยังจะปูดจะแปงขึ้นก็บ่ขึ้น เปื้ออำนวยความสะดวกหื้อญาติโยมศรัทธาเน่อ ท่านผู้ใดมีเจตนาจะจอง จะหื้อ จะทำหื้อ ก็แจ้งความจำนงมาได้ตั้งแต่บัดนี้เป๋นต้นไป มีนา ก็จะได้มา 10 วันละ จะเข้าวันตี้ 10 ละ แหมบ่เมิน เปื้อจะได้จัดสร้างจัดทำหื้อกับญาติโยมศรัทธาเฮาทุกท่านทุกคน เหมือนดังกู้ปี๋ตี้ผ่านมาเน่อ ใผจะเป๋นเจ้าภาพก็แจ้งความจำนงมาได้ ไม้ก๊ำจะต๋าราศี เสริมบารมี ก๊ำโจคก๊ำชัย ก๊ำอายุปี๋ใหม่ ตี้วัดวังสิงห์คำ บางท่านก็ทำกู้ปี๋กู้ปี๋ บางเทื่อก็อาจจะสลับวัดก็บ่เป๋นหยัง ก็นำเรียนนำแจ้งหื้อศรัทธานาบุญตั้งแต่บัดนี้เป๋นต้นไป มีกี่เล่มตุ๊ลุงก็ทำหื้อต๋ามนั้น โดยคนเฒ่าคนแก่ศรัทธาเน่อ เปิ้นจะมาจัดมาแป๋งหื้อเปื้อญาติโยมศรัทธาบ่ได้แป๋ง บางท่านถาม เฮ้อ แล้วบ่ได้ไปก๊ำ มันเป๋นใดตุ๊ลุง มันก็อย่างเฮาส่งจดหมายนั่นแหละ ตุ๊ลุงก็พิมพ์จื้อ ทำจื้อ เขียนจื้อหยังหื้อติดหมดเน่อ ก็นำเรียนแจ้งตวย เอาละ เหลือเวลาแถมหน่อย ใผจะอู้ตวย เปื้อจะมีคนร่วมบุญตวยกา จะปู๋จาไม้กำกา จะไอ้หยังก่อ ปิดทองกา หรือจะร่วมรายก๋านเข้ามาได้เน่อ 081-783-6540 081-783-6540 อ้าว ใผจะอู้ตวยเข้ามาได้ มาละ เด็กหญิงจันทร์คำ แสงบุญ อนุโมทนา สาธุ แม่เอาอันนะเจ้า ฮะ ไม้กำ แม่เอาอันเน่อ กำไปแหม 20 ปี๋เนาะ ฮะ กำไปแหม 20 ปี๋เนาะ เขาจะบ่ได้เจ้า มันอะไรกันละ เถิงเวลามันถึงจะไป ก็น่าก็จะกำมันไว้อะ เจ้า บ่หื้อมันไปเต๊อะเนาะ เจ้า เออ สาธุเนาะแม่หม่อนเน่อ เจ้า เจริญปอน ขอบคุณแม่หม่อนจันทร์คำ แสงบุญ ปฐมฤกษ์เบิกฟ้า เอาปอเลี้ยงบ่ดาย ไหว้สาครับ เอาไม้กำสองอันเน่อ สาธุ สาธุ ครับ อนุ แล้วก็ปิดทองแล้วก็ปี๋ใหม่ เออ ก่อนนั้นปี๋ใหม่นี่บ่ตันแล้วเด้อ เป๋นหยัง เป๋นหยัง เข้าพรรษาก็มากับวันเกิดเนาะ เออ ไป ว่าเนาะ เออ ไปเรื่อย ๆ ถ้าว่าอย่างใดก็หา ไม่มีปัญหา แต่ว่า เออ โอ้ย เป๋นเจ้าคณะตำบลคุ้ม เถิง 10 กว่าหมู่บ้านเนาะ เออ เอาเนาะ งานนักนะ นั่นน่ะ วันนี้ก็วันค่ำเนี่ย งานนัก งานนักแล้วอะ โอ้ย นี่ ฝนบ่ป๊นฟ้า คนเฮาเกิดมาเนี่ยมันถึงตุ๊กข์เหมือนกั๋น นั่นน่ะ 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 ไปหื้อกำลังใจ๋นะครับ สาธุ อนุโมทนาเน่อ ครับ สาธุ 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 เจ้ากรรมการคุ้มครองครับ เออ เจริญปอนเน่อ อ้าว สายต่อไป ฮัลโหล ว่าจะ เออ เออ หลุดไปละ เอ้า สายใผหลุด เอาเข้าใหม่ ฮัลโหล เจ้า ต้านได้ฮับแล้วเนาะ เรียบร้อย ปาก อ้าว ว่าใด งั้นเรียบร้อยละ อันนั้นเรียบร้อยละ ฮู้ละ เจ้า ได้กำเรียบร้อยละ แม่มีหยังแหมวันนี้ อ้าว ว่ามา ไม้กำ ไม้กำเจ้า เออ กี่เล่ม หนึ่งชุด ฮะ ไม้กำหนึ่งชุด เออ สาธุ เจ้า แม่ปานีเจ้า สาธุ เจริญปอน ถวายกำลังใจ๋เจ้า อ้าว เจริญปอน สิงห์เหนือ ไม้กำหนึ่งอัน เดี๋ยวเน่อ จดบ่ตัน เดี๋ยวก่อน จดบ่ตัน ใจ๋เย็นๆ อากาศหนาวเนาะ ฮะ อากาศหนาวเนาะ นี่หมอกอุ่น ๆ โอ้ นี่หนาวเน่อ เออ เย็นเลยอะ กูเลยปิ๊กใส่หมวกอุ่น เสื้ออุ่นอย่างเดียว อ้าว สาธุ อนุโมทนา เอาแม่เล่มเนาะ เจ้า เออ เจริญปอน อ้าว เคลียร์ สายต่อไปมาใหม่ โอ้ โมทนาบุญเน่อ บ่ละบ่ลืม ก็ญาติธรรม กลุ่มเฮาหมู่เฮาเนี่ยก็จ้วยกั๋นไป แต่บ่ได้บังคับเน่อ ตุ๊ลุงบ่ได้บังคับเน่อ สุดแล้วแต่ ตุ๊ลุงบอกว่า ใผตี้ทำคนเดียวได้ก็ทำ ทำบ่ได้ก็จะหื้อตุ๊ลุงทำหื้อก็แจ้งมา ปี๋ไหนมีเตื้อง เจริญปอนแม่ครู เจ้า สาธุเจ้า เออ ไอ้ท่านหกกำหนึ่งเล่มนะเจ้า แม่ครู หนึ่งเล่มกา เจ้า เจ้า สาธุ เดี๋ยววันหลังยังบ่ได้บอกเขาเน่อ เออ บ่เป๋นหยัง ไม่เป็นไร เจ้า สาธุ สาธุเจ้า อ้าว เจริญปอน แม่ศรีนวล แม่จะบอกว่าแม่โอนตังค์หื้อต้านแล้ว เออ เออ ไม่เป็นไร แล้วไม้กำน่ะเล่มเต้าใด เล่มละ 50,000 500 เต้าเดิม เต้าปี๋แล้ว ครัวจะขึ้นก็บ่ขึ้น สงกรานต์นะกะ ก็จะว่าปู๊นกานี่เดือนหน้าแล้วนะ กับเดือนมีนาแล้วนี่ มีนาแล้วนะ เจ้า เอาไหม ถ้าเอาเดี๋ยวจดละ เจ้า เจ้า เออ หนึ่งชุดอะ หนึ่งเล่ม เจ้า เออ สาธุ อนุโมทนาเน่อ เวลาก็โวยหมดละฮะ ปอแป๊บ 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 ตุ๊ลุงบ่ฮ้างเวลาไว้หน้าไมค์นัก เอาละ ถ้าใผบ่ได้ตันอู้ก็หลังไมค์เน่อ วันนี้เวลาหมด หมดเวลา ก็นำรายก๋านจะปล่อยก่อน ก่อนตี้จะนำ